অ নবী, হই দঅ, উম্মত তোরাত্তুন আঁই হনো এতিন মিন্নত গরি দে হনো বদলা ন চাই, এক্কান বদলা চাইদ্দি তোরাত্তুন, আঁর বংশধররে মহব্বত গরা ফরিবো। সুবহানাল্লাহ। এবল উন বেগ্গুন, এইল্লা অনেক আয়াত আহলে বাইতর শানত। বিসমিল্লাহির রহমানির রহিম। ولا تقولوا لمن يقتل في سبيل الله أموات بل أحياء ولكن لا تشعرون. আল্লাহ হদ্দে, যারা আল্লাহর রাস্তাত মারা গিয়ে, তারারে মরা ন হইস, তারা তো জিন্দা। তোরা এদ্দুর বুঝি ন ফারদ্দে, ডঁর গরি হঅ না, সুবহানাল্লাহ। بسم الله الرحمن الرحيم. ولا تحسبن الذين قتلوا في سبيل الله أمواتا بل أحياء عند ربهم يرزقون. এই আয়াতত হদ্দে যারা শহীদ অইয়ে, তারারে মরা হবি দে ন, মরা বুলি ধারণা ন গরিস, তারা জিয়াতা, তারারে আপন আপন রওজার মইধ্যে বেহেস্তি হানা দেয়া যায়। ইন বেগ্গিন শুহাদায়ে কারবালা, শহীদ অক্কলর শান, ডঁর গরি হঅ না, সুবহানাল্লাহ। হাদিস, ও বাবা, হাদিস, একটা হাদিস কেনগরি কইবেন, একটা বরকতান। قال النبي, বড় গরি হন, صلى عليه وسلم، هذان ابناي وابنا بنتي، اللهم إني أحبهما فأحبهما وأحب من يحبهما، أو كما قال النبي، বড় গরি হন, صلى عليه وسلم. আঁর নবী হাসান হুসাইন রাদিয়াল্লাহু তাআলা আনহু দুনো যে মাসুম, দুনোজনর সামনে লইয়েরে হদ্দে, هذان ابناي, এ দুনুয়া আঁই নবীর হইজ্জার টুরা নাতি। সুবহানাল্লাহ। وابنا بنتي, আঁর মাইয়া খাতুনে জান্নাত ফাতেমা রাদিয়াল্লাহু তাআলা আনহার দুনোজন হইজ্জার টুরা ছেলে। সুবহানাল্লাহ। اللهم إني أحبهما. মওলা রে, আঁই মদিনাওয়ালা নবী, আঁর এই নাতি দুনুয়ারে আঁই বেশি মহব্বত গরি, আঁই বেশি আদর গরি। আল্লাহ, তোর হাঁছে ফরিয়াদ গরি দি, তোত্তুনও তারা দুনোজনরে মহব্বত গরা ফরিবো। শুধু তারারে গইল্লে অইতো নয়, এ আজিয়ার তারিখত্তুন কেয়ামতর ঠোঁড়া ফইজ্জন্ত যারা আঁর ইমাম হাসান রাদিয়াল্লাহু তাআলা আনহুরে, আঁর ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু মহব্বত গরিবো, তারার আদর্শ দ্বারা আদর্শওয়ালা অইবো, ইয়াজিদি মুসলমান নয়, হুসাইনি মুসলমান অইবো। আল্লাহ, তোর হাঁছে ফরিয়াদ গরি দি, তারারও তুই খুদাত্তুন মহব্বত গরা ফরিবো, ডঁর গরি হন। ইয়াত্তুন বড় নিয়ামত আর আছে না? তো নবীর দোয়া কবুল। নবী, তোঁয়ারা যারা ইমাম হাসান হুসাইনরে ভালোবাসো, তারারে ভালোবাসিবার লাই আল্লাহর হাঁছে ফরিয়াদ গরি। তো নবীর দোয়া ফেরত নয়, নিশ্চয় আল্লাহ তারারে ভালোবাসে। হুসাইনি মুসলমান অক্কলরে, ইমাম হাসান হুসাইনরে মহব্বত গরি তারারে ভালোবাসে। তো যারারে আল্লায় ভালোবাসে, তারাই তো জন্নতি। ঠিক না বেঠিক হন না? তারাই তো বেহেস্তি, ডঁর গরি হন না, সুবহান। ইন বেগ্গিন স্মরণ গরিয়েরে আল্লামা হাসান বেরলভী, আঁর আলা হযরতর ভাইয়ে হদ্দে, کس زباں سے ہو بیانِ مدح و شانِ اہلِ بیت، مدحی گوئی مصطفیٰ ہے مداحانِ اہلِ بیت۔ সুবহানাল্লাহ। جن کے گھر پہ بے اجازت جبرائیل آتے نہیں، قدر والے جانتے ہیں قدر و شانِ اہلِ بیت۔ সুবহানাল্লাহ। এই কোরআন হাদিসর সমুদ্র দেইয়েরে, অলি আল্লাহ হদ্দে, আঁই হন মুখে রসুলর আহলে বাইতর বংশধরর তারিফ গইত্তাম, যুনর তারিফ আল্লাহর কুদরতি জবানে কোরআনর মাধ্যমে গইজ্জে, যুনর শান আঁর নবীর অগণিত হাদিসর মাধ্যমে আছে। সুবহানাল্লাহ। এবেলায়ও এই মাস, এই চাঁদ বড় দামি। এই চাঁদর মধ্যে যিবা এন্তেকাল ফরমাইয়ে, বেসাল ফরমাইয়ে, ইবা আওলাদে রসুল খাজা গরিবে নওয়াজ। সুবহানাল্লাহ। খাজা গরিবে নওয়াজ এই চাঁদর 6 তারিখ এন্তেকাল ফরমাইয়ে, ইবা আঁর ইমাম হোসেনর ফঅর। বড় গরি ন হইবে? دیکھو میرے خواجہ کا، হন دیکھو میرے، آج چاروں طرف نام ہے، دیکھو میرے، আরো মহব্বত লই، دیکھو میرے چاروں طرف نام ہے، جھولی بھر دینا، ہاں جھولی بھر دینا، خواجہ جی کا کام ہے، دیکھو میرے خواجہ کا۔ সুবহানাল্লাহ। আঁর খাজা সাবর ডঙ্কা চাইরমিক্কা বাজের না ন বাজের? 90 লক্ষ হিন্দু বড়ুয়ারে যিবার ফয়েজর দ্বারাই মুসলমান বানাই দুনিয়াত্তুন তশরিফ লই গিয়ে, ঠিক না বেঠিক হঅ না? ইবা হদ্দে ইমাম হোসেন হুন্নে চিনো না? এই চাঁদত যিবা 6 তারিখে এন্তেকাল অইয়ে ইবা হদ্দে, شاہ است حسین، پادشاہ است حسین، دین است حسین، دین پناہ است حسین، سر داد نداد دست بر دست یزید، حقا کہ بنا لا الہ است حسین۔ সুবহানাল্লাহ। আঁর খাজা সাব হদ্দে, হন ইয়াজিদ্দে ফাদা। ইতে হন মুসলমানর খলিফা হদ্দে। আঁর ইমাম হোসেন শাহেনশাহ, আঁর ইমাম হোসেন খলিফা, আঁর ইমাম হোসেনর ধর্ম ইসলাম, আঁর ইমাম হোসেনে ইসলামরে রক্ষা গরিয়ে দে ইমাম হোসেনে, যিবা জান দিয়ে, তো বাতিল ইয়াজিদর আতত আর ন দে। আঁই গরিবে নওয়াজ মঈনুদ্দিন হাসানে হইদ্দি, 61 হিজরিত্তুন কিয়ামত পর্যন্ত যে সুন্নি জামাত জিন্দা থাইবো, ইয়ানর ফাউন্ডার অইয়ে দে ইমাম হোসেন। আল্লাহ। জিন্দাবাদ। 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 এই চাঁদর 12 তারিখ যিবা এন্তেকাল ফরমাইয়ে, ইবা আজিজুল হক ইমাম শেরে বাংলা। ইবায় দেওয়ান আজিজ হদ্দে, پنجتن را حب یارب در دل ما کن عطا، این سعادت بهر ما کافی برای حشر ما۔ সুবহানাল্লাহ। আঁর শেরে বাংলা সাব, আঁর ইমাম সৈয়দনা ইমাম হোসাইন রাদিয়াল্লাহু তাআলা, ইমাম হাসান রাদিয়াল্লাহু তাআলা, হাতুনে জন্নত ফাতেমা রাদিয়াল্লাহু তাআলা আনহা, শেরে খোদা আলী রাদিয়াল্লাহু তাআলা, আঁর মদিনাওয়ালা নবী উদ্দা লই এই ফাঁচ জনরে হদ্দে পাক পঞ্জতন। সুবহানাল্লাহ। তে ইবা হদ্দে, پنجتن را حب یارب در دل ما کن عطا۔ শেরে বাংলা শাহ হুজুর হদ্দে, আল্লাহ, এই পাক পঞ্জতনর মহব্বত আঁই আজিজুল হক শেরে বাংলারে কি দিয়ো, আরো বাড়াই দিয়ো। সুবহানাল্লাহ। ইমাম হুসাইনর, ইমাম হাসানর, উনর মহব্বত আরো বাড়াই দে। কারণ আঁই কোরআন হাদিস রিসার্চ গরি চাইলাম দে, উনর মহব্বত যার কলবত থাইবো, এই কলবত জাহান্নামর অইন লাইগ্যো নয়, উনে জন্নতি। এবেলা দে মেরাজুন নবী 27 তারিখ, তো মেরাজওয়ালা নবী তো ইমাম হুসাইনর হাসানল্লা দোয়া গরিয়েরে হদ্দে, ইতারারে মহব্বত গরিবো দে উনরেও আল্লাহ তুই জাহান্নামত দি ন ফারিবি। সুবহানাল্লাহ। এবেলায়ুন একটু ঘটনা হুজুর, এবেলায়ুন আসলে বড় দর্দনাক ঘটনা, বড় অন্তরত আঘাত লাগে দে ঘটনা। এই নামধারী মুসলমান অক্কলে আঁর রসুলর বংশধরত এইল্লা কেনে জুলুম গরিত ফারে? আসমানর নিচে জমিনর বুকুত এইল্লা উদাহরণ আর নাই। আর আঁর ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু এতিন কষ্টরে সহ্য গরি কেনগরি ইসলামরে জিন্দা গরি। ইন হুজুর চাইলে আঁরা তো এই আঁরা কি? তো অনরা শুনুন, প্রথমে সের মোবারক, ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহুর সের মোবারক এবং তারা বেগ্গুনে মিলি 72 জন শহীদর সের মোবারক ময়দানে কারবালাত্তুন লই যারগই, লই যারগই দে এই সময়র মধ্যে বউত ঘটনা দেইক্কি। এক্কান দেখের দে, এই আত এক্কানর মধ্যে লেহা আছে দে যে, أترجو أمة قتلت حسينا شفاعة جده يوم الحساب। ডঁর গরি হন, সুবহানাল্লাহ। শূন্যর আত এক্কানত লেহা দে, এই যারগই ইয়েজিদি উনে, উন হনদিন নবীর সুপারিশ ফাইবো না, যুনে আঁর রসুলর নাতিরে শহীদ গরি ফেলাইয়ে, সুবহানাল্লাহ হঅ না। ইতারা হারামজাদা অক্কলে দেইক্কে দে, ইর তো হোয়ালত হেদায়েত নাই। হদ্দুর যাই দেখের দে, আঁর নবীর, আঁর ইমাম হোসাইনর নুরানি চোখ মোবারক ফাগাইয়েরে, মেডি উজু চাই লইয়েরে নিরি নিরি চার। সুবহানাল্লাহ। তো কিয়া চার? মুফতি আহমদ ইয়ার খান নঈমী রহমতুল্লাহ আলাইহি হঅর দে, بآنکہ سر نیزہ پہ سوئے زمیں ہے روح، یعنی ان کو ہے سجدۂ ثانی کی آرزو۔ সুবহানাল্লাহ। সের মোবারক তাই শরীর তো কারবালার ময়দানত ফেলাই গিয়ে, সের মোবারক লই যার দে, জিয়াতা মাইনষর ডইল্যা মেডি উজু চাই হঅর দে, ও খোদা, আঁত্তুন এক্কান আরজু লার দে, কারবালার ময়দানত উগ্গা সইদা দিলাম, আর উগ্গা সইদা দিবার লাই এই জালেম অক্কলে আঁরে সুযোগ ন দে। আল্লাহ, আঁত্তুন আরজু লার দে, আর উগ্গা সইদা দিবার লাই, এতল্লা জমিন উজু চাই লইয়ি দি। আল্লাহর পক্ষত্তুন এলহাম অর দে, হোসাইন, উগ্গা কারবালার ময়দানত দিলা সইদা, আর উগ্গা তুঁই ময়দানে কিয়ামতত দিবা। সুবহানাল্লাহ। নমাজর গুরুত্ব দেইক্কো নি, শহীদ অনর ফরও। আর হদ্দুর গিয়া দেহে দে ইহুদি পাদরি। ইহুদি পাদরি এহন ময়দানর এই মিছিল দিয়েরে বেহুঁশ অই গিয়ে, কিরে, এইল্যা মিছিল তো আর জীবনত ন দেহি, হাডা হল্লা, হাডা মাথা, মানুষর মাথা লই লইয়েরে, ফালা ফালাইয়েরে, এনগরিয়েরে মিছিল গরে দে, এইল্যা মিছিল তো জীবনত ন দেহি, হনো ইতিহাসত তো নাই। আর দেহে দে যত লারের তত নূর বাইর অর। বিশেষ গরি দেহে দে সামুদি, যিবার সের মোবারক আঁর ইমাম হোসেনে লইয়্যে, ইবার এন নূর বাইর অর দে, মনে অয় দে 14 তারিখে চান জমিনত লামি গিয়ে। ইবা সইজ্য গরি ন ফারি, দুঁরিয়েরে, ইবা ইহুদির ফাদরি দে, ফাদরির দি ফাদরি পোপ অয়। ইতার গির্জা আছে। যাইয়েরে ওই হুলি বিন ইয়াজিদত্তুন ফুছার লইলো দে, ইতার নাম তো ন জানো, ওবা তোঁয়ার নাম কি? হয় দে হুলি বিন ইয়াজিদ। তো এডে মাথার উত, তোঁয়ার নেজার মাথার উত ইবা হার মাথা? হয় দে ইবা হোসাইনর। বেয়াদব, সুন্দর গরি নাম্মান ন হর। তো ফরদি ঠার ফাইয়্যে দে আঁর রসুলর কলিজার টুরা নাতি হোসাইনর। এন হইয়া বুকত মধ্যে কিল মারি হয় দে, এই হুলি বিন ইয়াজিদ, আঁই খ্রিস্টান ফাদরি, আঁই এহনর মধ্যে ঈসা আলাইহিস সালামরে নবী মানি, এতাল্লাই ঈসা আলাইহিস সালামে যে ঘোড়ার উঅর সওয়ার অইয়্যে, এই ঘোড়ার ফাল লই যে ধুলা বাইজ্যে, ইন ফইয্যন্ত আঁরা সংরক্ষণ গরি, বছরর মাথায় মাথায় এডে আঁরা চুমা দি, আর যে নাতিরে তোরার রসুলে আর ছোডা হালে আগাগোড়া শরীলত চুমা দিয়ে, ইবা কেনে জোয়ারা দিলি হঅ না, ডঁর গরি হঅ না, নাউজুবিল্লাহ। এ যারগই হয় দে, এই তিনটে তিন দরকার নাই, টেঁয়ার দরকার। ইয়া টেঁয়ার দরকার মাইনষে ভাইয়েরে ভাইয়ে মারি ফেলার দে আছে না নাই হঅ না? টেঁয়ার দরকার, নেতৃত্বর দরকারর মধ্যে ভাই বন্ধু ন ছার দে, মুসলমান ন ছার দে আছে না নাই? ইন কি হোসাইনি তরিকা না ইয়াজিদি তরিকা? তো ইমাম হুলি বিন ইয়াজিদে হয় দে, লাম্বা ঘটনা মুখতসর, ইন আগর এক্কানা হই আছে দে, তাই হন হন ন মারি। আর তাড়াতাড়ি অনর সের মোবারক ইবারে হয় দে, ইয়া, তুই টিঁয়ার লোভ যেত্তে গরর, আঁরে একলাই তুল্লা দেছ না, আঁই গরিব মানুষ নয়, আঁত্তুন 10,000 দিনার আছে, 10,000 দেরাম আঁর এই অনর গির্জার ভিতর আছে, উন বেগ্গুন তোরে দি ফেলাইয়ুম। একলাই তুল্লা যদি আঁর সের মোবারক দস দয়, আঁই এনর বরকত লইয়ুম, ডঁর গরি হঅ না সুবহানাল্লাহ। এ যারগই হয় দে আইচ্ছা তইলে, টিঁয়া দিবা দে ঠিক তো? হয় দে অয়। হয় দে বিয়ান বজত মাথা ইবা আবার দি ফেলা ফরিবো। টেঁয়া দেয়া ফরিবো। হয় দে, ইবা সুন্দর গরি সিনাল্লা বাজা লই যাই, মিশক আম্বরর ফানি দিয়েরে সের মোবারকরে ফরিষ্কার গরি, ও রক্ত আছে দে, ও ধুলাবালি আছে দে, কারবালার ময়দানত দরফর দরফর আছাড় হাইয়্যিল দে, ইন বেগ্গিন সুন্দর গরি ফরিষ্কার গরি, গির্জার মইধ্যে উচুল এক্কান জাগাত লাই, বেগ্গুনরে হই দিয়ে দে, আজিয়ার দিন, আজিয়া রাতি আঁল্লাই হনকিয়া তোরা আঁর ভক্তবৃন্দ দেহা ন গরিবি। জানালা দরজা বাঁধি, আত দুইয়ান জোর গরি, ইক্কা চাই লইয়ে। রাইত হদ্দুর যেত অইয়ে, হঠাৎ গরি দেহের দে, ওই নুরানি হারা সের মোবারকত্তুন এন নূর বাইর অইয়ে দে, গোডা গির্জা ঝিলিমিলি ঝিলিমিলি গরে, ডঁর গরি হন, সুবহান। আতিক্কা ফাদুরি দে আশ্চর্য অই গিয়ে, কিরে, এডে হনো কারেন্ট নাই, বাত্তি নাই, কিছু নাই, ঝিলিমিলি কে গরের? আতিক্কা ডাক মাইল্লো, যেনকে আঁর আলা হজরতর হতারে স্মরণ গইল্লো, چمک تجھ سے پاتے ہیں سب پانی والے، میرا دل کو چمکا دے چمکانے والے، دے چمکانے والے۔ সুবহানাল্লাহ। হুজুর, অনর সের মোবারকর ফঅরর দ্বারাই গোডা গির্জা ফঅর অই গিয়ে গই। এত্তুন এক্কান নূর আঁর কলবত দঅ না, যাতে আঁর কলব ফঅর অই যায়। এন হতে ন হতে, ইমাম হুসাইনর নুরানি নূর কলবত বুনতে ফোঁইছ্যে গই। ফোঁছনর উয়ারে উয়ারে হক্কান বুঝিবাল্লা সার্থক অইয়ে। অবু খ্রিস্টান ধর্ম দে ফালতু ধর্ম না। আসলে নাই, এহন ইসলাম ধর্ম। আবার উদে ইসলাম ধর্ম নামে নয়, হুসাইনি ধর্ম, ডঁর গরি হঅ না সুবহান। এন হইয়েরে তাঁই ওই সের মোবারক উজু চাইয়েরে ফরি দিল, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূল। এমন হইল, تو زندہ ہے واللہ، تو زندہ ہے واللہ، میرے چشم عالم سے چھپ جانے والے، سے چھپ جانے والے۔ সুবহানাল্লাহ। হুজুর, যেনকে আলা হজরতর হতা হদ্দে, ইয়ান নকল গরি হদ্দে, হুজুর, খোদার কসম গরি হইদ্দি, খোদার কসম গরি হইদ্দি, অনর শরীর কারবালার ময়দানত অক গই, সের মোবারক আঁর এডে গির্জা বুতো তাইলে কি অইবো? অনে জিন্দা, অনে জিন্দা। হুজুর, অনরে সাক্ষী লই আঁই কলমা ফরি মুসলমান অই গেলাম গই। আঁর এক্কান ফরিয়াদ অইয়ে দে, কিয়ামতর ময়দানত আঁর আল্লাহ যেত্তে আহকামুল হাকিমিন অইবো, আঁর নবী যেত্তে উকিল অইবো, অনত্তুন আঁর আত্তান ধরিয়েরে নবীরে গজাই দেয়া ফরিবো। হায় হায়, বিয়ানে ফজর টের অই যার গইস্যি। আইয়েরে হদে, এই তাড়াতাড়ি সের গদ, সের দি দিয়ি, টেঁয়ো দি দিয়ি, হদে ওডা দিবাল্লা মনে ন হর, তবে ওয়াদা গরি দি, ওয়াদা ফালন গরি দি। ইতে নেতে নেতে হদ্দুর যেত্তে লই গিয়ি, টেঁয়াউন সার দে, গরা ভাঙ্গা সারা অই গিয়ে গই। সুবহানাল্লাহ। হদে কিরে, আর এক ফাল দি লেহা আছে দে, যার গো তোরা কি গইজ্জস বেগ্গিন আল্লাহ জানে। আর এক ফাল দি হদ্দে, জাহান্নামে তোরাল্লা অপেক্ষা গরি লই, নাউজুবিল্লাহ। এই যার গুয়া কুফা শহরত যাদ্দে, দেরি ন গরে, রাইত আজিন্না যেত্তে গিয়ে গই, হদে দিনর মইধ্যে এহন তো আর কুফার গভর্নর হাউসত যাই লাভ নাই, কুফার গভর্নর হাউস বাঁধা, ঘরত গিয়ে, ঘরত যাইয়েরে, এই যার গুয়াই সের মোবারক চুলা ঘরর মইধ্যে এনান দি দেইক্যি লাইফান গরি চুলার উঅর রাইক্যে, ঘরত যাইয়েরে, হোঁটাইয়েরে, ভাত হাইয়েরে, চিঠি ফরি লই, বউ কিন্তু বড় নেককার মাইয়াফোয়া আছিল, এইল্লা বউত নেককার মাইয়াফোয়া আছে না নাই হঅ না? আছে। বড় নেককার মাইয়াফোয়া আছিল। ফাঁচ ওয়াক্ত নমাজ ফইত্তো ন শুধু, তাহাজ্জুদর নমাজ ফইত্তো। আর রসুলর বংশধররে বেশি ভালোবাসতো, ডঁর গরি হন সুবহান। ইয়া, অ বিবি, অ স্বামী, আরে কিলা আইস্যো দে? হদে উগ্গুয়া বাগি, বাগি মানে বিদ্রোহীর মাতাল আইস্যে দে। অদর হতা ন হয়। মাইয়াফোয়ায় যেত্তে তাহাজ্জুদর নমাজ ফরিবাল্লাই, উজু বানাইবাল্লাই ফইরত যার, আতিক্কা বউর চেহারা চাই দে, অইন ধরি গিয়ে ফান লালে লাল অই গিয়ে গই। সুবহানাল্লাহ। হদে কিরে, আঁই তো চুলার অইন নিবাইয়েরে ঘুম গেইলাম, আবার এইল্লা কি অইয়ে? এডে আতিক্কা হাফদি চার দে, ওই ইমাম হুসাইনর নুরানি সের মোবারকত্তুন এন ভাবে নূর বাইর অইয়ে দে, গোডা ঘর নূরে নুরানি অই গিয়ে। এমন বিশেষ গরিয়েরে চারুগ্গুয়া নুরানি জন্নতি মাইয়্যাফোয়া, যুনর চেয়ারা নূরে ঝিলিমিলি গরের। আঁরার মা বাফ মইল্লে যেন দোনো ডৌদি ফুজ্জি অক্কল বই বই ভাবলে ভাবলে গরি হাঁদে, মারে মারে লই হাঁদে। এইল্লা সাইডে চারুগ্গুয়া মাইয়্যাফোয়া, ছের মোবারকরে চাইর হাইদ্দি গেরুয়া গরি লই, উগ্গুয়া হঅদে, ফুত, তোর উঅর কেনে এইল্লা জুলুম গইল্লো? অ ফুত, আঁই হনদিন ফুলুস ফোয়ার বাড়ি তোরে ন মারি। আজিয়া আঁর আব্বাজানর ধর্মর খেদমত গইত্তো যাই, জালেম অক্কলে কেনে এইল্লা জোয়ারাই দিলো, আবার ছের মোবারক কেনে এইল্লা ঘুরাফিরা গরের, লড়ে গাড়ে দুরার। অ ফুত, তোরে চাইতাম আইস্যি দে রে ফুত। কিয়ামতর ময়দানত আল্লাহর আরশর ফায়া ধরি থাইক্কুম, যতন তোর বিচার ন ফাই, ডঁর গরি হন সুবহান। আর উগ্গুয়া হঅদে, ইয়া নাতি, তুই আঁর হইজ্জার টুরা, নয়নমণি, অ নাতি, তোরে দেইলে আঁর হইজ্জা ঠান্ডা অই যাইতো। এইল্লা নাতির উঅর এন কেনে নামধারী মুসলমানে জুলুম গইল্লো? কিয়ামতর ময়দানত তো আঁর নানাজানর দামান চাই ধরি থাইক্কুম। যতন ফইজ্জন্ত আঁর নাতির বিচার ন ফাই, এতন ছাইত্তাম নয়। আর দুয়াই হাই হুসাইন, হই হুসাইন গরি চোগর ফানি ফেলার, ডঁর গরি হঅ না সুবহানাল্লাহ। হঅ না, আতিক্কে হুর বিন ইয়াজিদর বিবি দে বেহুঁশ অই ফরি যারগই। ও আল্লাহ, ইয়া কি দেইলাম? উন্তু জীবনত ন দেহি, এই নিশি রাতে ইয়ার ঘরত হত্তুন আইলো? বউত সাহস গরি যাইয়েরে হঅদে, আম্মা, তোরা হন হঅছ না? ও হুর বিন ইয়াজিদর বিবি, ন চিনর দে না? আঁই দুঃখিনী মা, আঁই ইমাম হুসাইনর আম্মাজান, আঁই হাতুনে জন্নত ফাতেমা, আঁই মদিনা শরীফর কবরস্থানত্তুন আইস্যি দে, জন্নতুল বকিত্তুন আইস্যি দে, আঁর জাদুরে রুহানি ভাবে আইস্যি দে চাইবাল্লাই, ডঁর গরি হঅ না সুবহান। আর উগ্গুয়া হঅদে, আঁই খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা, আঁই মক্কা শরীফর জন্নতুল মুআল্লা শরীফত্তুন আইস্যি দে, নাতির উঅর এত কেনে জুলুম গইল্লো, আঁই আঁর নাতিরে চাইবাল্লাই আইস্যি দে। আর উগ্গুয়া হঅদে, আঁই হযরতে ঈসা আলাইহিস সালাম আম্মাজান মরিয়ম আলাইহিস সালাম। আর উগ্গুয়া হঅদে আসিয়া, আঁই আইস্যি দে নুরানি হাস্তিরে চাইয়েরে, চোগর ফানি ফেলাই, আল্লাহরে রাজি গরিবাল্লাই, ডঁর গরি হন সুবহান। মাইয়াফোয়ায় দেরি ন গরে। ইন দেইয়েরে বেসুদে ফরি যাইতো গই চার। তই তারা হঅদ্দে, ও হুর বিন ইয়াজিদর বিবি, তোঁয়াত্তুন চিন্তা গরা ন ফরিবো, যার যার আমল তার তাল্লাই, তোঁয়ার স্বামী জাহান্নামি অইলেও তুঁই জন্নতি। সুবহানাল্লাহ। ইবা তাড়াতাড়ি ঘরত গিয়ে স্বামীরে ডাইক্কে, হে হুর বিন ইয়াজিদ, উঠ। উঠে, হয় কি? হয় তুঁই এতর হাম কেনে গইল্লে? হয় কেন? হয় তুঁই উগ্গুয়া বাগী বিদ্রোহীর মাথা নান্নি বুলি হইলে। হয় তওবা, তওবা। ইবা তো আঁর রসুলর হইজ্জার টুরা নাতি ছেড়ে না দে। এই জালেম, আঁর ঘরর মইধ্যে হইল্লা রহমতর ফেরেস্তা আইস্যে, হইল্লা নুরানি চেহারা অক্কল দেহা যার, চাছ না তুই? অবুক, অবুক, এতর হাম কেনে গইল্লি? তো দুনিয়ার স্বামী অক্কলে বউরে তিন্ন তালাক দিবার ক্ষমতা রাখে, কিন্তু আঁই বউর তোরে তিন তালাক দিলাম, তোর লই আঁই আর সংসার গইত্তাম নয়। রসুলর বংশধরর লই বেয়াদবি গরে দে, তার লই আঁর লই হনো সম্পর্ক নাই। সুবহানাল্লাহ। এই ইমানদার এইল্লা অওয়া ফরিবো। রসুলর লই বেয়াদবি গরে দে, ইতারার লই আঁরার লই হনো সম্পর্ক আছে না? হেন হনর ফরে হয়, তুঁই যাইলে গই, আঁর ঘর বাড়ি তো ধ্বংস অইবো। হয় দে আল্লায় তোঁয়ার ঘর বাড়ি ধ্বংস গরক, তুঁই খাতুনে জন্নত ফাতেমার ঘর ধ্বংস গরিয়ো। এন হই রাতিয়া বাইর অই গিয়ে দে, ফরদি তালাশ গরি গিয়ে দে, ইবারে আর ফা ন যায়, আল্লার বন্দিনীরে আল্লায় যেভাবে কবুল গরা ফরে গরি ফেলাইয়ে। সুবহানাল্লাহ। ইয়ত্তুন ছের মোবারক লই যারগই, কুফা গিয়ে যাইয়েরে গভর্নর হাউসত ঢুইক্কে। এডে ওবায়দুল্লাহ বিন, অনর আব্দুল্লাহ বিন ইয়াজিদ, ওবায়দুল্লাহ বিন জিয়াদ, এই যারগই, ইতে আঁর হোসাইনর ছের মোবারক লই বেয়াদবি শুরু গইজ্জে। ডঁর গরি হন, নাউজুবিল্লাহ। উগ্গুয়া বুড়া সাহাব আঁর ইয়ার রফিক, ফইর তারাইয়া, আঁই তান ফোয়া আঁর ফোয়ারে, হদ্দুর আইস্যি, আইয়েরে হতা হুনিলাম দে, ইবাত্তুন যেতিন বেয়ারাম, এডে আইয়নর হতা নয়। ইবা বলে হঅদ্দে, তোরা বাধা দিলেও আঁই বাধা মাইনতাম নয়, মাহফিলত যাইয়ুম, এডে যদি মরি যাইলে গই আঁই খুশি অইয়ুম। সুবহানাল্লাহ। মহব্বত অইয়ে দে আলাদা জিনিস। যাক ভাই অক্কল, বন্ধু অক্কল রে, শেষ ফল, এডে উগ্গা বুড়া সাহাবা হাঁদি উইট্টে, অবুক, তুঁই এই সের মোবারক লই কিল্লা বেয়াদবি গরর? যার গই আবার এই সের মোবারক ইবা লই কুফার শঅরে শঅরে ঘুরার, যাতে ইয়াজিদর বিরুদ্ধে হনিক্কা কিছু ন গরে। আতিক্কা সাইডে এডে যাদ্দে, এই সের মোবারক লই ঘুরদ্দে, আমর বিন মিনহাল বুলি উগ্গা আশেক, ইবা হদ্দে আঁর হানে উইন্নি, এক গিচ্ছর মধ্যে কোরআন শরীফ ফরেদ্দে, বিসমিল্লাহির রহমানির রহিম। ইন্না আসহাবাল কাহফি ওয়ার রাকিমি কানু মিন আয়াতিনা আজাবা। অর্থাৎ আসহাবে কাহফর ঘটনা, আসহাবে কাহফর কুত্তার ঘটনা বড় আশ্চর্য। হদ্দে এই সময় আঁই দেইদ্দি, আঁর ইমাম হুসাইনর হাডা সের মোবারক দি স্পষ্ট ভাষায় আওয়াজ বাইর অদ্দে, ও কোরআন ফরিয়া উন, ইন্না কতলি ওয়া হামলি কানা আজাবু মিনহু। আসহাবে কাহফর ঘটনাত্তুন বড় তাজ্জুবর ঘটনা অইয়্যে দে আঁই হুসাইনর ঘটনা। রসুলর নাতিরে কেনে এইল্লা জোয়ারাইত ফারে, আবার সের মোবারক লই মুসলমান দাবি গরি কেনে গলিয়ে গলিয়ে ঘুরাইত ফারে। ইবা উনিয়েরে বেইজ্জত অই গিয়ে, ডঁর গরি হঅ না সুবহানাল্লাহ। ইত্তুন আবার সের মোবারক কুফাত্তুন লই যার গই দে দামেস্কত ইয়াজিদর হাঁছে। যঅনর ফথে শহরে মামুরা বুলি এক্কান জাগা। ইয়ানদি যাইয়েরে তারা তাবু টাঁইয়েরে লই। এডে এ শহরে মামুরার গভর্নর আছিল দে আজিজ বিন হারুন। ইবা আছিল দে ওই ইহুদি, বড় ইহুদি। রাতিয়া ঘুম গিয়ে স্বপ্ন দেহের দে, মুসা আলাইহিস সালামরে স্বপ্ন দেহের। সুবহানাল্লাহ। মুসা আলাইহিস সালাম সাদে হাঁদের। হুজুর, অনে হাঁইনতে গেলে একদিন, হদ্দে আঁর রসুলর নাতিউয়ারে এনগরি কেনে শহীদ গরিত এলো? হদ্দে ইতারা তো মুসলমান, আঁরা তো ইহুদি, অনর লই ইবার লই কি সম্পর্ক? তওবা, তওবা, তোরা আঁর হতা ফঅরি গিস গই দে না। আঁই হইলাম তো নয় না, নবী ইবা আখেরি জমানার নবী আইলে, তোরা ধর্ম টর্ম বেগ্গিন, কর্ম বেগ্গিন বাদ দিয়েরে, নবী ইবার ফলোয়া ফরিবো, আর ন বেহেস্ত ন ফাবি, ইয়ান হইলাম তো ফঅরি গিস গই না। ডঁর গরি হঅ না সুবহানাল্লাহ। নবী ইবা শুধু মানুষর নবী নয়, আঁরা নবী অক্কলর নবী। সুবহানাল্লাহ। শুধু সাধারণ সৃষ্টি জগতর নবী নয়, রসুল অক্কলর নবী। সুবহানাল্লাহ। তো হুজুর ইবা মানা ফরিবো? হদ্দে অয়। হয় তুই এক্কান হাম গরিস, এক্কান সুবিধা দেহাই দে। কি? হদ্দে তারা এই 500 গরিরে এক ফাহাড়ি এলাকাত তাবু টাঁইয়ে লাইত হাডার। আগামী হাইল বিয়ানে ফজরত এই শহরে মামুরার গেইটত উগ্গুয়া মাইয়াফুয়া আইবো। ইবার নাম শিরিন অইবো। তো দরজা খুলি দিবি। ইবা অইলদে ইমাম হুসাইনর আজাদ গরিগিয়া বাঁদি। তো ইবারে ওই যারা মাইয়াফুয়া অক্কল বন্দি আছে, ইতারাল্লাই হঅর সোর যা আছে বেগ্গিন লই দিবি। এবং সের মোবারকর হাঁছে যাই, আঁই মুসায় উগ্গুয়া সালাম দিয়ি বুলি হবি। সুবহানাল্লাহ। ইন্দি শিরিনে বেগ্গুনরে হদ্দে, ও মাজান অক্কল, অনরার স্বর্ণ রুপা তো বেগ্গুন লুট গরি লই ফেলাইয়্যে। আঁর এক্কান স্বর্ণর হার আঁই লুয়াই রাক্কিলাম দে ইতারা ন ফাই। আঁই ইন্দি সাম্মুদি বড় শহর আছে দে দেইর, এডে যাই আঁর হারগান বেচি, অনরাল্লাই কিছু হঅর সোর লইতাম। হদ্দে না, আঁরাত্তুন হঅর সোর ন লাইবো। হঅর সোরর শান্তি আর ন লার। মনে হদ্দে মেডি দোফা গরি ঢুকিবাল্লাই। আঁর রসুলর নাতিরে ইমাম হুসাইনরে কেনে গরুর ডইল্যা জোয়ারাই থেইল্যা বুলি এই নামধারী মুসলমানর শান্তি ন লার। ইমাম জয়নুল আবদিন রাদিয়াল্লাহু তাআলা আনহু হাঁছে যাইয়েরে অনুরোধ গইল্যে, আঁত্তুন আরজু লাদ্দে। হদ্দে আচ্ছা যঅ। ইবা যাইয়েরে বিয়ানে ফজরত ওই গেইটর মধ্যে, সিটি গেইট যিয়ান আছিল, গেইটর মধ্যে আওয়াজ দের আর ইন্দি আজিজ বিন হারুনে, "ও শিরিন, ঠিক আছে, খুলি দির।" এন হই খুলি দিয়ে। খুলি দঅনর ফর হদ্দে, অনে আঁরে কেনে চিনন, আঁর নাম শিরিন দে। অনে দ্বারা আঁই তো হনদিন জীবনত দেহা ন। হদ্দে আঁরে রাতিয়া হইয়া হই দিয়ে। সুবহানাল্লাহ। আঁর নবী মুসা আলাইহিস সালাম ডাইরেক্ট আই তোঁয়ার হতা হইয়্যে। কি কি লাদ্দে, হঅর সোর হজন আছে, কেন কেন লার আঁরে হঅ, টিঁয়া উগ্গুয়া স্বর্ণ বেচা ফইত্তো ন, টিঁয়া দেয়া ফইত্তো ন, আঁই গোলামি ইয়ান আঁই গইত্তুম। ইন লইয়েরে অনর ইমাম জয়নুল আবদিনর হাঁছে গিয়ে হদ্দে, ইন কেনে কবুল গরন? ও আঁরাত্তুন ইন হাদিয়া তোহফা ভালা ন লার, অন্তর ভাঁঙি গিয়ে কারবালার ঘটনা দে। হদ্দে হুজুর, আঁই আন্নি দে নয়, আঁরে মুসা আলাইহিস সালামে ফাটাইয়্যে দে ইন লইয়েরে। অবুক, মুসা আলাইহিস সালামে? হদ্দে অ। আচ্ছা, তইলে ঠিক আছে, লইলাম। হদ্দে হুজুর, আঁরে এক্কানা সের মোবারক দেহাই দিয়ো, আঁই ইন্দি এক্কানা যাইয়ুম। আর মুসা আলাইহিস সালামরে উগ্গা সালাম ফোঁছাইয়ে দে। হদ্দে ওই ঝাড়ুয়া অক্কলে ঘেরাও গরি রাইক্যে দে, ওই তারা দলর ভুতরে ইবা গিয়ে, যাইয়েরে ইমাম হুসাইন রাদিয়াল্লাহু সর মোবারকরে সালাম দিয়ে। এহন হদ্দে মুসা আলাইহিস সালামে অনরে সালাম হইয়ে। এন হঅনর ওয়ারে ওয়ারে, ওয়া আলাইকা ওয়া আলাইহিস সালাম হই। সাদে ওই হারা সর মোবারকত্তুন মাইনষর মতো স্পষ্ট আওয়াজ বাইর অইয়ে, বাইর অনর ওয়ারে ওয়ারে ইহুদি গভর্নর ইবা হদ্দে, অবুক, ইয়ান না আসল ধর্ম, ইয়ান না আসল ধর্ম। এন হই, ও হুসাইন, অনে সাক্ষী থাহন, ইহুদি গরি ঠেঙ্গর তলে দি নবীর কলমা ফরি আঁই হুসাইনে মুসলমান অই গেলাম, ডঁর গরি হন, সুবহান আল্লাহ, আল্লাহ, আল্লাহ। শেষ ফল মুসলমান অইয়েরে, এহন আঁর রসুলর ওই ইমাম হুসাইন রাদিয়াল্লাহু তাআলার বইন জাইনাব রাদিয়াল্লাহু তাআলা আনহা হদ্দে, অ শিরিন, আঁই চাইদ্দি গভর্নর শঅরে তোঁয়ারে বিয়া গরাই দিবার লাই। হদ্দে, আঁত্তু বিয়া শাদি ইনতিন আঁত্তু দরহার নাই। হদ্দে ইয়ানর লাই নয়, ইবা নতুন মুসলমান অইয়ে, দিন ধর্ম সম্পর্কে কিছু ন জানে, তুঁই এক্কান প্রশিক্ষণ দিবার লাই। বউত অনুরোধ গরিয়েরে শাদি গরাই দিয়ে। সুবহানাল্লাহ হন। ইয়ত্তুন লই গিয়ে গই দে ঝাড়ুয়া অক্কলে সর মোবারক দামেস্কত ইয়াজিদর দরবারত। ইয়াজিদর হাঁছে লই যাই এক্কান স্বর্ণর এক্কান এনে বর্তনর মধ্যে রাইক্যে। এত ঝাড়ুয়া, ইতে ছড়ি উগ্গা লই, লড়ি উগ্গা লই দাঁত মোবারকর মধ্যে দিয়ার, হদ্দে, মার মা, এহনো এতদিন ফরও তো চেহারা ইয়ান তো নূরে ঝিলিমিলি গরের। সুবহানাল্লাহ। সাহাবা উগ্গা হদ্দে, হায় হায়, এতর হাম কেনে গরর? শেষ লম্বা ঘটনা মুখতসর, এর মধ্যে এক হইচই আরম্ভ অইয়ে। তারপরে ইয়াজিদে আবার চালাক্যা গরি, বড় চালাক আছিল, শয়তান চালাক। ইতা ইমাম জয়নুল আবেদিন রাদিয়াল্লাহু তাআলা আনহুরে হদ্দে, যা অনা চই গিয়ি গই, এহন আঁই এক্কান ইয়ান আপোস গইত্তাম চাই। হদ্দে কি? হদ্দে তুঁই যিয়ান চঅ ইয়ান দিয়ুম। হদ্দে তইলে ফইল্যা দে আঁর বাফরে যে জোয়ারাইয়ে ইতারে আঁর সামনে আনো। সুবহানাল্লাহ। দ্বিতীয় নম্বর অইলদে আইজো শুক্রবার জুমার নমাজ আঁরে ফরিবার দায়িত্ব দঅ। সুবহানাল্লাহ। তৃতীয় নম্বরত অইয়ে দে, এই আঁরার মা বইন অক্কল যারা আছে, ইতারারে উদ্দা লই, এই সর মোবারক উদ্দা লই, আঁরা ওয়াপস যাইবার লাই ব্যবস্থা গরো। সুবহানাল্লাহ হন। যাক, এইসব হতা হঅনর ফরে ইতা দরবার ডাইয়েরে বেগ্গুনরে হদ্দে, ওয়া, ইমাম হুসাইনরে হনে মাইরগো দে? কিয়া? হদ্দে শিমরে। শিমরে হদ্দে আঁই কিল্লা মারেদ্দি? হদ্দে তইলে জুরা বিন শুরাইক তমিমি। ইতা হদ্দে আঁই তইলে আনদ্দি। তারপরে হদ্দে হনে, এন গইত্তে গইত্তে একজন একজনে হর, হনিক্যা শিয়ার ন গরের। তো ইয়াজিদে হদ্দে, জয়নুল আবেদিন রাদিয়াল্লাহু তাআলা আনহু, হনিক্যা শিয়ার ন গরের, আঁই কেন গইত্তাম? তো ইমাম জয়নুল আবেদিন হদ্দে, ইন আঁই আগত্তুন জানি, তুঁই এইল্যা চিটিঙ্গিয়া গরিবা দে। সুবহানাল্লাহ হঅ না। শেষ ফল নমাজ ফরিবার লাই এজাজত দিয়ে, আর ইমাম জয়নুল আবেদিন যেত্তে, লম্বা ঘটনা মুখতসর, দামেস্কর জামে মসজিদ যেত্তে অনর খুতবা দিবার লাই উইট্যে, ইমাম সাব যেত্তে আল্লাহু আকবার, আল্লাহু আকবার গরিয়েরে যেত্তে অনর আজান দের, হুজুর আল্লাহু আকবার, আল্লাহু আকবার গরি জোয়াব দের, যেত্তে আশহাদু আন লা ইলাহা ইল্লাল্লাহ হইলো, হদ্দে শাহিদা বিহি লাহমি ওয়া দামি ওয়া আজমি। আল্লাহ উগ্গা দে ইয়ান আঁর বংশধরে রক্ত দি জান দিয়েরে সাক্ষী দি। সুবহানাল্লাহ। যেত্তে আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ হর, হদ্দে মজেন থিয়ো। এই ইয়াজিদ, মুহাম্মদ রাসূলুল্লাহ ইবা তোর নানা না, আঁর নানা হঅ। যদি তোর নানা হস দে অয়, দুনিয়ায় অস্বীকার গরিবো। আর যদি আঁর নানা হয় দে অয়, তুই আঁর বাফ ইমাম হুসাইনরে কিল্লা শহীদ গরিগ্যোস হঅ? আঁর বাফরে কিল্লা এইল্যা নির্যাতন গরিগ্যোস হঅ? এন যেত্তে হই হাঁদি উইট্যে, সাইডে দেহা যার দে, দামেস্কর মসজিদর মুসল্লি অক্কল গুজরি গুজরি হাঁদাত ধইজ্যে। এন সমর মধ্যে ইতা দেহের দে তো খেলা উল্ডি যার গই। আবার মুয়াজ্জিন হদ্দে, এই জমাতর তো যার গই, তাড়াতাড়ি আজান হই ফেলা। যাক, বউত যারগুয়াই টারগুয়াই গরনর ফরে, অনর ইন্দি সর মোবারক লইয়েরে, এই যারগুয়াই তার ঘরত রাইক্যে। ডঁর গরি হঅ না, নাউজুবিল্লাহ। এক্কান স্বর্ণর বর্তনত তে তার বেডরুম যিয়ানত থাকে তার বউ উদ্দা, ইয়ানত এক্কান স্বর্ণর বর্তন লইয়ে রাইক্যে। লাইয়েরে দুনোজনে ঘর হারি ঘর হারি ঘুম যার। আধা রাইত যেত্তে অইয়ে বউর ঘুম ভাঁঙি গিয়ে গই, আতিক্কা দেহের দে সর মোবারক ইবাত্তুন এক বিরাট নূরর স্তম্ভ বাইর অই তার ঘরর ছাদ ছেদ গরি প্রথম আসমান পর্যন্ত পৌঁছি গিয়ে। আল্লাহ, شہادت آخری منزل ہے انسانی سعادت کی، وہ خوش قسمت ہے مل جائے جنہیں دولت و شہادت کی۔ ডঁর গরি সুবহানাল্লাহ। হায় হায়। বউঅর স্বামী ডাইক্কে, "অ স্বামী, অ স্বামী।" হদ্দে কি, এই সামনে সনে ইয়া কি কাণ্ড? অবুকে তো এইল্লা নূর কেনে বাইর অইয়ে? ঘর সাত গরিয়েরে, এডে অনর আসমান ফইজ্জন্ত ফোঁইছ্যে দে। স্বামী ইয়ে জিত্তে দে, হদ্দে আঁই দেক্কি, দেক্কি, কিন্তু হনিক্যারে ন হইস। বাতল অক্কলে অনে কোরআন হাদিস ন দেহে দে ন। দেহে, দেহনর ফরও ইতারার মুফতি অক্কলে, মহতম অক্কলে হই দিয়ে উল্টি যাইবো বুলি, ন হইস হনিক্যারে, হনিক্যারে ন হইস। ডঁর গরি নাউজুবিল্লাহ। তাই ভাই অক্কল, বন্ধু অক্কলে, মুরব্বি অক্কলে, যেত্তে ইয়ান দেইক্কে ইতাত্তুন ডর আইস্যে না ন আইয়ে? ইতা তার ঘরর লান ঠিক অইতো ন। ঘরর পাঁচশো গরিয়েরে এক্কান তাবু টাইয়েরে, সবুজ রঙর তাবু টাইয়েরে, 72 জন ফারাদার দিয়ে। তোরার হাম অইয়ে দে, সেরমা মোবারক মাথা ইবা ফারা দিবি দি, যাতে হনিক্যা লই ন যায়গই ফান। হনিক্যা লই যাইলে গই দে চাইরমিক্যা আঁর বিরুদ্ধে অইন উডিবো। তই ইবারে হেফাজত গরিলাক। তো তোরার হাম অইয়ে দে, তোরারে আজিন্না, বেইন্না, হানা, ফিনা ঠিক টাইমে ফোঁছাই দিম। টিঁয়া যে ফুরা দিয়ুম, টিঁয়া দিয়েরে উদ্দা ফারা দিবি। এডে চাই দে একদিন রাতিয়া ইতারার হানা ফিনা রাইতর আগে, মগরিবর আগে হাবাই দিতো, কিল্লা রাইতভর সৌদিতে হোয়া শুইবার লাই। হোঁতাই হাইয়্যি, বেগ্গুনত্তুন এন ঘুম ধরি গিয়ে দে গরত গরত গরের। আতিকি উগ্গুয়ার ঘুম ভাঁঙি গিয়ে। ঘুম ভাঁঙি গিয়ে দে সেঁলা আই উডি বইস্যে। হদ্দে অবুক, ইতারা যেভাবে ঘুম যার, আঁরা ঘুম যার, এদ্দুরত্তু সের মোবারক লই যাইলে, আঁরা 72 জনতে এদ্দুরর মধ্যে হল্লা হাড়িবা লাইবো। ইয়ান সের ইতা উডিয়েরে বইস্যে, বইয়েরে আতিকে ডেনে বাইয়ে চার দে, এক অলৌকিক ঘটনা, সুবহানাল্লাহ। অলৌকিক, শামে কারবালাত আল্লামা শফিউল খতিব কারবি রাদিয়াল্লাহু তাআলা আনহু তাঁই বয়ান আইন্যে। অলৌকিক ঘটনা কি? চাই দে আঁরার দেশত যেন প্লেন, যেন প্লেন ফাঁ ফাঁ গরি আওয়াজ অয়, এইল্লা আসমানত্তুন প্লেন এক্কান লামদ্দে ফাঁ ফাঁ গরি আওয়াজ অর। এত্তে তো হনো প্লেন টেলেন ইনটিন কিছু ন আছিল। চাই দে প্লেনর ফাঁ ফাঁ আওয়াজ অইয়েরে হেলিকপ্টার ডইল্লা জমিনর মধ্যে থিয়াই গিয়ে। সুবহানাল্লাহ। চাই দে এত্তুন হদ্দুর লাম্বা উগ্গুয়া নুরানি হাস্তি বাইর অইয়ে, আর উগ্গুয়া হাদেম বাইর অইয়ে, হাদেমিয়ার আতত, এ হাতত হতিন চেয়ার আরেক্কান চট, ইবা আগে লামিয়েরে চট্টিন বিছাই দিয়ে, চেয়ারগিন সাজাই দিয়ে, তারফর ইবারে ডাক মারের, হদ্দে হুজুর অনে আইত ফারিবেন। ওই যার গুয়া 72 জন একজন ইতা চাই লইয়ে। চাই দে অনে লামিত ফারিবেন, লাইম্যে। দে দে, বউত লাম্বা নুরানি হাস্তি। ইবা চাই দে লামি মত্তর ইমাম হোসেনর সের মোবারক উজু দুঁর দিয়ে, ডঁর গরি হঅ না সুবহান। যাইয়েরে সালাম দিয়ে, সালাম দিয়ে হদ্দে হোসাইন, তোঁয়ার জীবন সার্থক অইয়ে, তোঁয়ার এই রক্তর দ্বারাই কিয়ামত ফইজ্জন্ত সঠিক ধর্ম জিন্দা থাইবো, ডঁর গরি হঅ না সুবহান। হোসাইন, তোঁয়ার দিন কেনে বেয়াদবি গইল্লো, আঁরা বড় দুঃখিত। এইল্লা হাঁদি লাঁদি দোয়া দরুদ ফরি, চেয়ার এক্কানত আই বই গিয়ে, ওই যার গুয়া হবর ফাইয়ে দে, ইবা বার গুয়া হনিক্যা নয়, ইবা আদম আলাইহিস সালাম, ডঁর গরি হঅ না সুবহানাল্লাহ। লাম্বা বেশি দি, 60 হাত লাম্বা, 70 লাম্বা, এই আদম আলাইহিস সালাম। চাই দে ইবা বইয়নর উয়ার উয়ারে ফাঁ ফাঁ গরি, যেন কি জিদ্দা বিমানবন্দরর মধ্যে 1 মিনিটর ভুতরে বউত প্লেন লামে, ফাঁ ফাঁ গরি আরেক্কান। চাই দে আই ইয়ানো প্লেনর ডইল্লা লামতে ইয়ান হেলিকপ্টার থিয়াই গিয়ে। চাই দে এত্তুন বাইর অইয়ে দে, এইল্লা হোয়া হইতে বুঝিত ফারের, ইবা হযরতে ইব্রাহিম আলাইহিস সালাম, ডঁর গরি হন সুবহানাল্লাহ। ইবা দুঁরি যাইয়েরে সের মোবারকর সামনে যাই চোগর ফানি ফেলাই ফেলাই দোয়া দরুদ ফইরগে, জালেম অক্কলে এইল্লা কেনে বেয়াদবি গরিত থাইলো, তারারে গজব দিয়ে। এরফরে আদম আলাইহিস সালামর ডোদি হালি চেয়ারত বই গিয়ে। সুবহানাল্লাহ। এডের মইধ্যে এনে চাইদে বস্তার মইধ্যে ফাঁ ফাঁ গরি প্লেন আরকান বা আইস্যে, চাইদে এডের মইধ্যে লাইম্যে দে হযরতে মুসা আলাইহিস সালাম। ডঁর গরি হঅ না সুবহানাল্লাহ। ইয়ান সুন্দর গরি আইয়েরে ইমাম হুসাইনর সর মোবারক ইয়ান দি যাই, অবুক, এতর ঘটনা কেনে ঘটাইলো জালেম অক্কলে, রসুলর নাতিরে কেনে দয়া ন গইল্লো, এন হই চোগর ফানি ফেলাই দোয়া দরুদ ফরিয়েরে, ও দুইজনর ডদি চেয়ার এক্কানাত বই গিয়ে, সুবহানাল্লাহ। এরফরে ফাঁ ফাঁ গরি চাইদে আরকান লাইম্যে, উতে চাই লইয়ে, ওই ঘুমত্তুন থান ফাইয়ে দে যার গইতে চাই লইয়ে। চাই থাকি, চাইদে অনর, এই ইয়ানত্তুন লাইম্যে দে হযরতে ঈসা আলাইহিস সালাম। ডঁর গরি হঅ না সুবহানাল্লাহ। ঈসা আলাইহিস সালাম দুঁরি যাইয়েরে সর মোবারক চাই চাই হাঁদের, ও আল্লাহ, দুনিয়াত মানুষ কেনেইল্লা জালেম অইত ফারে, রসুলে চুমা দিয়ে দে, সিনা মোবারক বাজাইয়ে দে, আদর গইজ্জে দে নাতিরে দে, কেনে জুলুম গরিত ফারে। দোয়া দরুদ ফরি, হযরতে ইমাম হুসাইনর শান বয়ান গরি, তাঁইও চেয়ার এক্কানাত বই, সুবহানাল্লাহ। ইতে অসারে ফেলাইয়া কেন? চাইদে ফরদি আরকান প্লেন আইয়ের দে, আর আকারও বেগ্গিনত্তুন বড়, আওয়াজও বেশি, বেশি গুরুম গুরুম আওয়াজ গরে। ইয়ান চাইদে আই লাইম্যে, লামানর ফরে দেহের দে, রহমতর ভান্ডার, দয়ার ভান্ডার, মদিনাওয়ালা নবী, চাইদে ইয়ানত্তুন লাইম্যে, ডাইন ডদি ফাতেমা, হাতুনে জন্নত ফাতেমা রাদিয়াল্লাহু তাআলা আনহা, আগাগোড়া পর্দাওয়ালা, নেকাব পর্দা লই বাইর অইয়ে, বাম ডদি ইমাম হাসান রাদিয়াল্লাহু তাআলা আনহু, আঁর রসুলে দুঁরি যাইয়েরে, ওই সর মোবারকর আজাবারে ধরি নাতি নাতি গরি হাঁদের, ও হুসাইন, ও হুসাইন, আঁর হইজ্জার টুরা হুসাইন, ও নাতি তুঁই আঁর দিনল্লাই এতিন হষ্ট ফাইয়ো দে না, উইস্যে তিরিস্যে তোঁয়ারে জোয়ারাই দিয়ে দে না, তোঁয়ারে আজিয়া গলিয়ে গলিয়ে লইয়েরে জালেম অক্কলে দুঁরার দে না, ও নাতি তোঁয়ারে এতিন কেনে হষ্ট দিলো, এন হই সর মোবারক আজাবারে ধরিয়েরে, অনর হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহারে দিয়ে, ও মা, তোর হইজ্জার টুরা ফুয়া তুই গছিল, ইবা পর্দার ভিতর সিনা মোবারক লই, সর মোবারক লাগাই, তুই চোগর ফানি ফেলাই দি, অ ফুত। আজি এতিন কেনে জুলুম গইল্লো, অত্যাচার গইল্লো, আজিয়া নামধারী মুসলমান অক্কলে। ইমাম হাসান রাদিয়াল্লাহু তাআলা আনহু এ হাঁদাহাঁদি দেইয়েরে, ইবা ফঅলর ডইল অই গিয়ে, মার হাঁদানি, বাবার হাঁদানি, ভাইয়র হারা সর মোবারক দেইয়েরে, ও নানা জান, অনর হাছে এক্কানা আরজি, অনর হাছে এক্কানা আরজি। হদ্দে ও নাতি হঅ না, হদ্দে ইয়ান দি ওই শুয়রর ডইল্লা, কুঁয়রর ডইল্লা সিটি সুটি ফরি, শোর দে ঘুম যাই লইয়ে দে, উন এরি আঁর ভাইয়রে জোয়ারাই দিয়ে দে, উন এরি আঁর ভাইয়র লই বেয়াদবি গইজ্জে দে নানা, উন এরি এন হনর ওয়ারে ওয়ারে, আতিক্কা আঁর রসুলত্তুন ওয়াজদ আই গিয়ে গই, জালালিয়ত আই গিয়ে গই, ফেরেশতা অক্কলে ডাক মাইজ্জে দে, এই ফেরেশতা চাই লইয়্যে দে না, আঁর নাতিরে জোয়ারাই দিলো না, আর আমি ঘুম নেই দে না। আজি এতর কেনে অন্যায় গইল্লো, উনর প্রতিশোধ লঅ না। এন হই আতিক্কা জালালিয়তর মইধ্যে ফেরেশতা অক্কল ঠাস, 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 তলোয়ার মারি, 71 জন বেগ্গুন কতল গরি দিয়ে। সুবহানাল্লাহ। চেতনা আছে দে দুঁর দিয়ে। এই অবস্থা দেইয়েরে, দুঁর দিয়েরে, ফেরেশতা অক্কল ইতারাও দুঁরাই লই গিয়ে। তই ইতারাত্তুন ডাক মারে, ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, আঁরে এক্কানা বাঁচন না, ইয়া রাসূলুল্লাহ, আঁরে এক্কানা বাঁচন না, ইয়া রাসূলুল্লাহ, আঁর নবী দয়ার ভান্ডার তো, হদ্দে ইতারা আঁর সামনে আনো তো, আইন্নি। দে, তুইও ইতারার মুয়ারে আছিলি নে? হদ্দে অয়। আঁই তো মইত্তু যেন হই হুজুর তো গোস্সা লাগি গিয়ে, ধাক্কা মারি গিয়ে, ধাক্কা মারি গিয়ে, সিটি ফরি গিয়ে, সিটি ফরিয়েরে হদ্দে আল্লায় তোরে বেহেস্তর মুখ ন দাহক। এন হইয়েরে চাইদে ঠাস গরি ওই অনুষ্ঠান শেষ অই গিয়ে। সুবহানাল্লাহ। এ যার গই ইতে আল্লার ঘরত তোয়াফ গরিবার লাগি, হজ গরিবার লাগি। তো হজ গইত্তো গিয়ে দে এড়ে আল্লার ঘরত তোয়াফ গরের। তই ওই অনর আল্লার ঘরত তোয়াফ গরিয়েরে রুকুনে ইয়ামানির ইয়েন্দি আইয়েরে এক্কান ইয়েন্দি হাঁছে এক্কান সুযোগ থাকে, আল্লার ঘর হানায়ে কাবার গেলাফ চাই ধরগি। ধরিয়েরে হদ্দে, আল্লাহ তুই আঁরে মাফ গরি দে, আল্লাহ তুই আঁরে মাফ গরি দে, আল্লাহ তুই আঁরে মাফ গরি দে। আবার হদ্দে মাফ গরস দে বিশ্বাস নাই। ইন উনর দহনে সুলাইমানুল কুফি তাবেয়ী উগ্গা বড় আশেক রসুল মুহাদ্দিস। তে হদ্দে, ইবা হদ্দে কিরে? দুনিয়ার মানুষে এডে আইয়েরে গুনার সমুদ্র বরাবর গুনা গরি এডে মাফ চাইতো, ইতে কি হয়? আচ্ছা যাক, এই বাটফারও ছাইত্তাম নয়, তেও তোয়াফ গরক, আঁই তোয়াফ গরি ফরদি ফুছার লইয়ুম। ইতার ফিছা ন ছাড়ের। আবার সাইডে ঘুরি আইয়েরে হদ্দে, আল্লাহ তুই আঁরে মাফ গরি দে, আঁরে মাফ গরি দে, মাফ গরি দে। আবার হদ্দে মাফ গরস দে বিশ্বাস নাই। এন গইত্তে সাত তোয়াফর মধ্যে সাতবার হই। তারপরে দুই রাকাত ওই ওয়াজিবুত তোয়াফ নমাজ আছে দে, ইন আদায় গরি দি। আদায় গরনর ফরে হুজুরে হদ্দে, ওরা, ইয়া কি, তুই আজিয়া কি দোয়া গরি যাইলে বাপ দাদা চৌদ্দ গুষ্টি তাইলে দোয়া নুনি। হদ্দে অনরে এন্দে হইত ফাইত্তাম না, হইলে সমস্যা। হদ্দে তুই যিয়েন্দে যাইতে হস ইন্দে যাইয়ুম, তো এক্কানা হস না। কদ্দুর গিয়ে যাইয়েরে হদ্দে হুজুর, ঘটনা হইয়ুম না? হদ্দে কি? হয় ঘটনা অইয়ে দে, হুজুরর সের মোবারক এইল্লা ইয়াজিদর ঘরর ডত তাবুর মধ্যে লাইক্কিল দে, আঁরা 72 জন আছিলাম, এর মধ্যে এইল্লা এইল্লা ঘটনা যিন হইলাম বেগ্গিন দেইক্কি, আঁরো দুঁরা ছাড়া লইছিল। নবী যেত্তে, নবী নবী হই যেত্তে ডাক মারগি, নবীয়ে আঁরে ডাইয়েরে ফুছার লইয়ে, ফুছার লনর ফর আঁই অদর হতা হইয়েরে আঁরে ধাক্কা মারি হদ্দে, এই তোরে জাহান্নামে অগ্নি জ্বলক, বেহেস্তর মুখ ন দেহক। তই হুজুর আঁই এদিন টের ফাইয়ি দি, নবীয়ে যারে জাহান্নামি হইয়ে, ইতারে হানায় কাবায় বাঁচাইত ফাইত্তো নয়। সুবহানাল্লাহ। ইতারে হনিক্কা বাঁচাইত ফাইত্তো নয়, ইতা নিশ্চয় বড় জাহান্নামি। এতল্লা আল্লাহরে হইদ্দে আল্লাহ মাফ গরি দে, মাফ গরি দে। আবার মাফ গরস দে বিশ্বাস নাই হইদ্দে কিল্লাই? নবীয়ে আঁরে জাহান্নামি হইয়ে দে। নবীজি ক্যা, খোদার খোদাই ক্যা, ডঁর গরি হঅ না। সুবহানাল্লাহ। এক জারগো বাঁচাইত ফারিয়ে না, ইয়াজিদকেও বাঁচাইত ফারিয়ে না। এই আলী আসগর রাদিয়াল্লাহু তাআলা আনহুরে ফানি নদী দিল দে, তীর মারি দিল দে, ইতা ঘরত আইয়েরে দেহের দে, ইতার সিনা অনর funny, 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 funny গরের। ফিরিদি গরম লাগের দে, এই ঠান্ডা দে, বিশ্বনা, বিশ্বনা গর। ইন্দি ফানি দের, ইন্দি অইন লাগাই দের। এক্কেনা গরম, ঠান্ডা লাগের দে, এডে এক্কেনা গরম অইবার লাই, ফানি ফুয়াই যার গই দে, এডে ফানি হাবাইবার লাই, এডে হনো হাজ নঅর, এইল্লা আছাড় হাতে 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 আল্লাহ তারে বেইজ্জত গরি মারি দি। সুবহানাল্লাহ হঅ না। আঁর ইমাম হুসাইনর ওই লেবাস মুবারক লইয়েরে বেয়াদবি গরি দে, ইতে সাদে নালার মধ্যে যাইয়েরে ফেহানা হাত ধরগি। নাউজুবিল্লাহ হঅ না। ইতার গুষ্টি মুষ্টি টানি টুনি আনি বউত বাঁধি চাইয়ে, হাম নঅর। এন কি, অনর ইন হইলে শেষ অইতো নয়, কারবালার ময়দানত ইমাম হুসাইনর বিরুদ্ধে গিয়ে দে উন, দুনিয়ার মধ্যে লাঞ্ছিত, বঞ্চিত, কুত্তা গরু এত্তুন ভালা গরি মরে। বেশি বেকইচ্ছা গরি মরগি, জাহান্নামর অইন জ্বললি, শুধু ইয়ান নয়, এই ইয়াজিদি বেশধারার সমর্থন গরি দে, তারারেও আল্লাহ রেহাই ন দে। কুত্তা ইয়ালর ডইল্লা আল্লাহ হারাইয়ে। সুবহানাল্লাহ হন। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরক। সালাতুনিয়া। হন ইয়া রাসূলুল্লাহ, ইয়া রাসূল বাল্লাহ, ইয়া রাসূল। আমার মরণের নিদান কালে আসিও নবীজি আমার শিয়রে, দেখিব আপনাকে আপন নয়নে, ইয়া রাসূল, ইয়া রাসূল। শুনেছি হাদিসে, দেখিলে আপনাকে জীবনের গুনাহ ঝরিয়া পড়ে। অগো দিবেন গো দেখা দয়া করিয়া, দিবেন গো দেখা দয়া করিয়া, ইয়া রাসূল। বাল্লাহ, ইয়া রাসূল। মুনকার নকির আসিয়া সুয়াল করবেন বসাইয়া, ওগো নবীজি, পর্দা উঠাইয়া, করিমু সালাম কদম চুমিয়া, ইয়া রসুল, ইয়া লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আলহামদুলিল্লাহ, একটু বরকত হাসিল গরিলাম অনারার হতা রক্ষা গরিয়েরে। এহন আঁরার সিদ্ধান্ত কি? বর্তমান তো বেশি আখেরি জমানা। এহন আখেরি জমানা দেহা যার দে, যিন ইতিপূর্বে দেহা ন যায়। বেয়াদবির যুগ আই গিয়ে। নিজর ওস্তাদরে ফইয্যন্ত নিজে মোবাইল হারি লইয়েরে, সিসি ক্যামেরার তার হারিয়েরে, হদে ইয়েন্দি পদত্যাগ পত্র সাইন দে, আর ন ফিডাত ধরিবুম। নাউজুবিল্লাহ। আঁরা আরা জীবন জানি দি, মুরব্বিলে ছেবিলে বিদ্যা ফায়, ইয়া বলে ছেছিলে বিদ্যা ফার। নাউজুবিল্লাহ। উয়ারে উয়ারে আঁরা জানি দি গোডা বাংলাদেশত ইসলাম প্রচার গইজ্জে দে আল্লাহর অলি কেরাম, ঠিক না বেঠিক হঅ? চট্টগ্রামত 12 অলি, সারা বাংলাদেশ 360 অলি। আর এই অলির মাজারত ফইয্যন্ত হামলা চলার, ঠিক না বেঠিক হঅ? আঁরা জানি দি নবী ন অইলে কিছু ন অইতো, এই নবী লইয়েরও বেয়াদবি চলের না? হদ্দে ইবা রাখাল ছেলে। নাউজুবিল্লাহ ন অইবো? কাউ বাই মানে রাখাল ছেলে। ইবা নারায়ে রিসালাত, ইবা ফালতু স্লোগান। নাউজুবিল্লাহ হঅ না। উন মৌলবি দেইলে তোঁয়ারার চোখ জুড়া যাইবো। হতর মৌলবি হদিল্লা সুন্দর। উনর সামনে মৌলবি আহমদ হোসেন তারা কি মৌলবির ডইল্যা তো ন লাগে এন হইবা, কিন্তু এন বেয়াদবি গরের দে যে হুজ্জা ফারি যার, ঠিক না বেঠিক হঅ না? অথচ নবীর ফঅল তেলিতে দুনিয়া আরো দোনান বোয়াই দে, ঠিক না বেঠিক হঅ না? নবী মোর পরশমণি, নবী মোর, নবীর নাম জপে যে জন, নের ধনী, নবী মোর পরশমণি, নবী মোর, নবীর নাম, নবী মোর নূরে খোদা, তার তরে সকল পয়দা, আদমের কলবেতে তারি নূরে রোশনি। নবী মোর, নবীর নাম। নিদানে আখরাতে পার করাবেন পুল সারাতে, কান্ডারি হইয়া নবী পার করাবেন সে তরণী। নবী মোর, নবী মোর, নবীর নাম। আল্লাহ আঁরারে নবীর গোলাম হিসাবে কবুল গরক, নবীর হাঁটি উম্মত হিসাবে কবুল গরক, নবীর শাফাআত ফাইতে এইল্লা অধিকার আঁরারে দান গরক। এবেলা ইন আঁর হতা শেষ। কি সিদ্ধান্ত লইয়েরে চলিলে আঁরা ইমান লই মরিত ফাইজ্জুম? এইল্লা ভয়াবহ পরিস্থিতি। তা আঁরাত্তু সিদ্ধান্ত লই চলা ফরিবো। দেহা যার দে মানুষ দুনিয়ার লোভত ফরি আজি এক ডইল্যা, হালি এক ডইল্যা, ঠিক না বেঠিক হঅ না? বেয়ানে এক ডইল্যা, আজি এক ডইল্যা, কিরে ওরে কি? হর নেতৃত্বর লোভত, এদ্দে টেঁয়ার লোভত ফরি, ঠিক না বেঠিক হঅ না? তাই সিদ্ধান্ত লই যা ফরিবো দে, ফাইলে হাইয়ুম, ন ফাইলে উয়াস থাইক্কুম। তবুও টেঁয়া ফইসার লোভত ফরি ইমান বিক্রি গইত্তাম ন, ঠিক না বেঠিক হঅ? ফাইলে হাইয়ুম, ন ফাইলে উয়াস থাইক্কুম। তবুও অলি নবীর দামান ন ছাইড়্যুম। সুবহানাল্লাহ। অলি নবী যে পথে, আমরা চলবো। বাস, হতা ইয়ান না জানি, নিত্য নতুন ফাড়াই কিল্লা গরর দে? উয়ারে উয়ারে সিদ্ধান্ত লই যা ফরিবো দে, শরীয়তর চারগো দলিল, কোরআন, সুন্নাহ, এজমা, কিয়াস ছাইত্তাম নয়, মনগড়া ফতোয়া মাইনতাম নয়, ঠিক না বেঠিক হঅ? ইক্কেত্তুন উক্কে দুঁইত্তাম নয়, সুন্নি জামাত ছাইত্তাম নয়, ঠিক না বেঠিক হঅ? দ্বিতীয় নম্বরর সিদ্ধান্ত অইয়্যে দে যে সুন্নি জামাত মানে আদবর জামাত। অনরা দেইক্কন, আজিয়া আঁর গোডা বাংলাদেশত যে হাফেলর দে গিয়াসউদ্দিন, মৌলানা গিয়াসউদ্দিন তাহেরী সাব, 2000 আইস্যি, অনরা ফেসবুক টেসবুকত দেইক্কন, আঁরে দেইক্কের চেয়ারগান ছাড়ি আরকান বইস্যে গই। আঁই যে, আপনি আপনার চেয়ারে বসবেন, ওয়াজ করবেন। কয় দে না, এখন আমার চেয়ারটা মনসুখ অইয়া গেছে। আবার ইবারে সুন্দর সুন্দর নাত ফরের দে, টিঁয়া দের দে, টিঁয়া লই লই আঁরে দি ফেলার। আবার এহন মইধ্যে অনর এই ইবারে গলার মালা দি দি ইবা আঁরে দি ফেলার। আঁই কি শুরু করলেন? হয়, কিছু শুরু করি নাই, একটু দোয়া করবেন। অথচ আঁর ছাত্র নয়। এডে আঁর ছাত্র তো বউত আছে, এডেও বউত ছাত্র আছে। তো মাহবুতারা, মাহমুদুর রহমান ইত্যাদি। তো অথচ ছাত্র নয়, তো এনকা গইল্লো, ইয়ান দেহার দে, সুন্নি জামাতর মইধ্যে মুরব্বি মানুষ আছে, ঠিক না বেঠিক হঅ? সুন্নি জামাত আদবর জামাত, যারে যেইল্লা আদব গরা ফরে এইল্লা গরে, হনিক্যার লই বেয়াদবি ন গরে, ঠিক না বেঠিক হঅ? তাঁরাত্তু সিদ্ধান্ত লই যা ফরিবো দে যে আঁরা আল্লাহর শানত বেয়াদবি গইত্তাম নয়, নবীর শানত বেয়াদবি গইত্তাম নয়, সাহাবার শানত বেয়াদবি গইত্তাম নয়, অলির শানত বেয়াদবি গইত্তাম নয়, বুড়াবুড়ি মুরব্বি হক্কানি আলমর লই বেয়াদবি গইত্তাম নয়, বিশেষ গরি মা বাবার লই বেয়াদবি গইত্তাম নয়। কিয়া? যার ঘরত মা বাবা আছে, মনে গরা ফরিবো হানায়ে কাবা তার ঘরত আছে। 3 নম্বরর সিদ্ধান্ত, আঁরা ইয়েজিদি মুসলমান না হোসাইনি মুসলমান? তো ইমাম হোসাইন রাদিয়াল্লাহু তাআলা গলার উদ্দি ছুরি চলের দে, তো নমাজ ছাইরগে না? তো আঁরা নমাজ ছাইরগিম কেনে? নমাজ ফরা ফরিবো, ঠিক না বেঠিক হঅ? 4 নম্বরর সিদ্ধান্ত অইয়ে দে, আঁরা খ্রিস্টানর ফোয়া না মুসলমানর ফোয়া? সুতরাং আঁরাত্তু সিদ্ধান্ত লই যা ফরিবো দে, আঁরা মদ খাইতাম নয়, আঁরা জুয়া খেলতাম নয়, আঁরা সুদ খাইতাম নয়, আঁরা ঘুষ খাইতাম নয়, আঁরা ইয়াবা ট্যাবলেট সেবন গইত্তাম নয়, আঁরা সন্ত্রাসী মস্তানি গইত্তাম নয়, আঁরা কোরআন সুন্নাহ, এজমা কিয়াস মাথাত লই অলি নবীর অনুসরণ অনুকরণ গরি চইল্লাম। আঁর নবী হদ্দে, উম্মত, তুই এইভাবে চলিলি, তুই আঁর অবি নি, আঁই নবী তোল্লা অই যাইবি। উয়ার উয়ার 6 নম্বরর সিদ্ধান্ত নেয়া ফরিবো দে, আঁরাত্তুন যে আল্লাহ, আঁরা যতদিন বাঁচি থাই, আল্লাহর পক্ষে, রসুলর পক্ষে, অলি আল্লাহর পক্ষে, সুন্নি জামাতর পক্ষে হাজ গইজ্জুম। এই সিদ্ধান্ত দরহার আছে না নাই? আঁরা সুন্নি জামাতর পক্ষে হাজ ন গইল্লে হিন্দু বড়ুয়া গরিবো না ওয়া? খবরদার, উয়ার উয়ার আঁর মা বইন অক্কল যারা আঁর ওয়াজ শুনতে লাইগ্যো, আঁই উন্নিদি বউত মা বইনে খবর ফাটাইয়ে দে, হুজুরত্তুন বেক্কা ওয়াজ এন গরা ফরিবো। তাঁরাত্তুন আশ্চর্য লাইগ্যে দে, ইতারাত্তুন 2 বছর আগর কথা কেনে খেয়াল আছে। সুবহানাল্লাহ। তো যা হোক, আঁর মা বইন অনরাল্লা বেহেস্ত একবারে হাঁছে চলি যাইল্লে। সিদ্ধান্ত লই যা ফরিবো দে যে আঁরা হিন্দু বড়ুয়ার মাইয়াফোয়া নয়, মুসলমানর মাইয়াফোয়া। সুতরাং ফাঁচ ওয়াক্ত নমাজ ন ছাইজ্জুম, মাহে রমজান শরীফর রোজা ন ছাইজ্জুম, পর্দা ন ছাইজ্জুম, স্বামীর খেদমত ন ছাইজ্জুম। আঁর নবী হদ্দে, এই চাইরগান দায়িত্ব তোঁয়ারা আঁত্তুন লঅ, তোঁয়ারার বেহেস্তর দায়িত্ব আঁই নবী লইলাম। আল্লাহ আঁরারে এভাবে চলিবার তৌফিক দান গরুক। এবেলা আঁর আহ্বান, শোনো সুন্নি মুসলমান, জাগো, শোনো, জাগো। আঁরা ঘুমত তাইলে হাম অইবো না, এক্কানা জাগ্রত অওয়া ফরিবো না, ন ফরিবো হঅ না? শোনো সুন্নি মুসলমান জাগো, ময়দানেতে প্রমাণ হবে তোমার আছে নি ঈমান তোমার। শোনো নবীর আশিক যারা, শোনো আল্লাহর বান্দা যারা, ঈমান নিয়ে বাঁচতে হবে, ঈমান নিয়ে। ধরো তৌহিদের দামান, শোনো, জাগো, শোনো সুন্নি মুসলমান জাগো। হে নবী, আমরা হব তোমার সেনা, ভয় করি না বুলেট বোমা। ইতিহাসে লেখা আছে, ইতিহাসে কারবালার প্রমাণ, শোনো, জাগো, হে হোসাইন আপনি কোথায়? আমরা সবাই যাব সেথায়। বিশ্ব ঘুরি গাইব মোরা, বিশ্ব ঘুরি সত্যের গুণগান, শোনো, জাগো, শোনো তরুণ আর যুবকরা, তোমার রক্তে ইসলাম গড়া, কি কারণে ভুলি গেলা, কি কারণ? তৌহিদের আজান, শোনো, জাগো, কারবালার শহীদ যারা, ইসলামের সূর্য তারা, মরণ হলে মরব মোরা, মরণ, মরণ হলে দেব না ইমান, শোনো, জাগো।